卷入 JPEX 事件的张智霖和庄思敏先后受邀到湾仔警察总部协助调查，两人都没有被捕。21号晚由大马返港后随即到警总坐查，直到第二日凌晨三点几才离开。下机之后就找了律师朋友，给我过去，麻烦你講幾句先啦。係啊，係咪先？主動協助調查咁樣嘅。係啊係啊，主動預約咗過嚟協助調查嘅，咁都交代咗成件事噶啦。咁啊，其他就唔方便再透露啦，因為交咗俾律師處理。唔該曬。有冇同警方提供咗啲咩線索㗎嘛？呢啲唔方便公開㗎啦，呢啲唔該曬。係啊，都交咗俾律師搞㗎啦。你識唔識其他被捕嘅人士㗎？唔識。好啦，小心啲啊！我諗咗聽日開記者會喎，你聽日又會唔會開記者會講下？我唔會啊，我唔會啊。唔好意思啊，係啊，辛苦曬。依家心情點啊？依家心情點啊？我而家冇，我而家好眼瞓啫，淨係。係啊，唔好意思啊。其實辛苦曬，辛苦曬。問到啱啱先完係咪啊？係啊，因為係啊，因為我夜機翻嚟㗎，係啊。唔該。妈咪担唔担心你噶？系都会有啲担心嘅，系，但系系放心冇事啊。嚟紧仲需唔需要翻警署啊？协助调查嗰啲咁样？整件事我交咗俾律师处理嘅，咁所以咧，我有自己已经冇嘢可以再交代噶啦。唔该晒。好。咪睇你改机票，改机票翻嚟，改提早咗翻嚟。我唔系啊，唔系啊。有冇話可能要交旅遊證件嗰啲咁樣？冇啊！你擔唔擔心會坐監啊？有幾？唔好意思。唔該曬。唔該曬，唔該曬。辛苦曬，辛苦曬。拜拜。你嚟緊幾時有活動啊？之後 ，Jacqueline 亦在社交平台出鋪發聲明，表示為免造謠者混淆視聽，到警總坐查後不會就事件再作出任何回應，感謝各界關心和慰問，並對不實報導及傳言保留法律追究權利。在發文中，他還附上一張笑容燦爛派深深的相，看來他並沒有因為這件事而影響心情啊。而曾經擔任 JPEX 香港區品牌大使的張智霖，21號晚亦透過經理人公司 2PEX Limited 發出嚴正聲明以正视听。声明提到，去年三月通过广告代理公司邀请 Chilam 为 JPEX 拍摄广告片和平面硬照广告，其后得悉 JPEX 被证监会列入无牌公司及可疑网站名单，已经在去年九月正式通知广告代理公司终止合作协议。就 JPEX 事件， Chilam 已经在九月十九号被有关方面邀请协助调查，并已提供所需协助。